आदाब नाज़रीन, अवामुल न्यूज़ बुलेटिन पेश करने से पहले हदीस मुबारक पेश है। नबी सल्लल्लाहु अलैहि वसल्लम का इरशाद है, जो शख्स मुसलमानों के इज्तिमाई उमूर का ज़िम्मेदार हो और उनके साथ खयानत करे तो खुदा उस पर जन्नत हराम कर देगा। बुखारी मुस्लिम। दरख्शां मुस्तकबिल के लिए मियारी तालीम हासिल करना ज़रूरी है। मियारी तालीम के साथ साथ इस्लामी तालीमात और अल्लाह से क़ुर्बत बेहद ज़रूरी। ये बात रैम्बो जूनियर कॉलेज के प्रिंसिपल सैयद गौस ने इंटरमीडिएट के शानदार नतीजे पर बताई। ज़िले निर्मल भैंसा रैम्बो जूनियर कॉलेज व दीगर कॉलेज में बेहतर नतीजे। रैम्बो कॉलेज भैंसा की उर्दू मीडियम तालिबा रियासती सतह पर सर फहरिस्त। उर्दू मीडियम के साथ रैम्बो इंग्लिश मीडियम जूनियर कॉलेज के तुलबा व तलबात ने बेहतर मुजारा पेश किया। उर्दू मीडियम तालिबा बुशरा खानम बिन एजाज अहमद खान मरूम बीपीसी ग्रुप में 1,000 के मुंजमला 968 निशानात हासिल किए और रियासत तेलंगाना में पहला मुकाम हासिल किया। फराज अहमद वल्द मेराज अहमद ने इंग्लिश मीडियम एमपीसी ग्रुप में 1,000 के मुंजमला 972 निशानात हासिल किए और भैंसा शहर में पहला मुकाम हासिल किया। उर्दू मीडियम तालिबा आफिया खानम ने 1,000 के मुंजमला 960, इंग्लिश मीडियम तालिबा साइमा तहनत ने 1,000 के मुंजमला 965 निशानात हासिल किए। इनके अलावा दीगर तुलबा ने भी आला निशानात के साथ कामयाबी हासिल की। रैम्बो कॉलेज प्रिंसिपल सैयद गौस मोहम्मद इम्तियाज़ुल हक एडवोकेट सेक्रेटरी व करस्पॉन्डेंट रैम्बो कॉलेज मोहम्मद शाकिर अहमद मोहम्मद मुदस्सिर अहमद मैनेजिंग डायरेक्टर्स रैम्बो कॉलेज शेख ज़हीर वाइस प्रिंसिपल मोहम्मद जाबिर अहमद नायब सदर नशीन बल्दिया भैंसा व सदर ज़िले मजलिस व चेयरमैन रैम्बो कॉलेज ने तमाम कामयाब तलबा व तलबात को मुबारकबाद पेश करते हुए दरख्शां मुस्तकबिल के लिए नेक तमन्नाओं का इजहार किया। मतलब हमारे ये साल के अंदर रैम्बो जूनियर कॉलेज पे साबिक़ साल की तरह इस साल भी अल्हम्दुलिल्लाह अच्छा खासा असर रहा, जिसमें से रियासती सतह पे आला मुकाम हासिल करने वाली बुशरा खानम बिनते एजाज खान ने 1,000 में से मंजुमला 968 निशाना हासिल किए। अल्हम्दुलिल्लाह ये जो है रैम्बो जूनियर कॉलेज का हम पे एजाज़ रहा कि ये रियासती सतह पे आला मुकाम हासिल करने का सहरा या एजाज़ या ये पूरा क्रेडिट रैम्बो जूनियर कॉलेज की तरफ से जाता है। यहाँ के इंतज़ामिया पे, यहाँ के बच्चों की जो हार्डवर्किंग जिस तरीके से थी, वो हार्डवर्किंग जो उनका नज़म व ज़ब्त था, उनके वक्त पर वक्त जो टेस्ट लिए जाते थे उसमें अच्छी अल्हम्दुलिल्लाह नुमाया कारगरी अंजाम दी। ना सिर्फ ये बल्कि रियासती सतह पर तीसरा मुकाम हासिल करने वाली आफिया खानम बिनते अकबर खान जिन्होंने 960 मार्क्स हासिल की 1,000 में से, ये खुशाइन बात है। ना सिर्फ ये बल्कि अलावा इसके हम देखते हैं कि हमारे तलबा जो उर्दू मीडियम बीपीसी की तरफ से 900 क्रॉस करने वाले, जैसा कि सूबिया नौशी है 932 से, सना कोसर है 952 मार्क्स है उनके 1,000 में से, और 920 है जेबा बेगम के और 917 है शाजिया समरीन के, ये ऐसे कई तलबा है। साथ ही साथ इंग्लिश मीडियम की तरफ से एमपीसी सेकेंड ईयर के फराज अहमद वल्द मेराज साहब उन्होंने भी काफ़ी 972 मार्क्स हासिल किए। ये बहुत खबर फख्र की बात है हमारे लिए, क्योंकि वो लड़का उर्दू मीडियम का हैदे पर भी अल्हम्दुलिल्लाह उन्होंने 972 मार्क्स निशानात हासिल किए 1,000 में से, ये हमारे लिए एक बहुत बड़ा एक एजाज़ की बात है। और साथ ही साथ दूसरे मुकाम हासिल करने वाले साइमा तैनियत जिन्होंने 1,000 में से मुझे 965 निशानात हासिल किए हैं, उसके अलावा कई एक तलबा है जो 900 के आगे बढ़े हैं। ये एक हमारी कोशिश रही कि सरजमीन भैंसा के लिए एक अच्छा हमारा एक प्लेटफॉर्म बने, एक अच्छा एक आमाजगा बने, ताकि तलबा अपनी सलाहियतों को, अपनी काबिलियतों को, अपनी लियाकतों को अच्छी तरीके से परवान चढ़ाए और आगे बढ़े। ना सिर्फ बल्कि भैंसा का बल्कि एक अपने, हमारा मकसद ये है कि हमारे बच्चे यहाँ जो तालीम हासिल करें तलबा व तलबात, ना सिर्फ बल्कि मंडल की सतह पर एक आला मुकाम हासिल करें ज़िलाई सतह पर, बल्कि हमारा मकसद, हमारा नज़्मुल्ऐन ये होता है कि वो रियासती सतह पर आला मुकाम हासिल करें, अपने वालिदैन का, अपने भैंसा का, अपने मुल्क का, अपनी रियासत का नाम आगे बुलंद करें। ये हमारा मंशा शुरू से ही रहा है। आगाज़ के साथ ही जहाँ कहीं हमने एक, ये हमारा तीसरा साल चल रहा है, लेकिन अल्लाह ताला ने हमको छोटी सी एक अरसे के अंदर अच्छी खासी हमारे लिए तरक्की के लिए राहें गामजन की है। ये रैम्बो जूनियर कॉलेज का एजाज़ रहा है, इंतज़ामिया की अनथक कोशिश रही है, यहाँ के स्टाफ के ताल्लुक से भी, इंतज़ामिया के ताल्लुक से भी, अलमिज़ान सोसाइटी की जानिब से भी, जिन्होंने एक काबिल एक अच्छा कारनामा अंजाम दिया,
ताकि यहाँ पे भैंसे की जो सरजमीन है वहाँ पे यहाँ के तलबा वगैरह अच्छे से अच्छा मुकाम हासिल करे, दीनी साथ साथ असली उलूम के अंदर भी कामयाबी कामरानी के हमकिनार होए, ये हमारा मकसद रहा है। मैं आपके चैनल के थे लोगों के लिए एक मैसेज पहुँचाना चाहता हूँ कि आप अपने नौलहाल को यहाँ पे रैम्बो जूनियर कॉलेज के अंदर एडमिशन्स करिए, इंशाल्लाह ये आज के बच्चे कल के शहरी होंगे। इसी बात कहते हुए मैं अपनी जय खत्म करता हूँ। लोकेश्वरम मंडल के देहात कनकापुर में चाकाली आई लम्मा के मुजस्मे की निकाब कुशाई रुकने संभली तालुक अहमदोल जी विठल रेड्डी के हाथों अमल में आए। रुकने संभली ने इस मौके पर बात करते हुए कहा कि चाकाली आई लम्मा एक बहादुर औरत थी। इस मौके पर मैसेकर साहलू गिरिधर जंग में आनंद राव पटेल मर्द और खातिन बच्चों की कसी तादाद मौजूद थी। మీ గ్రామంలో ఐలమ్మ విగ్రహ ఆవిష్కరణ చేసుకున్న సందర్భంలో 4-5 సార్లు వాయిదాలు పడ్డాయి, అయినా తెలంగాణలో ఆంధ్రలో కలిపి 108వ విగ్రహావిష్కరణ ఈ రోజు జరుగుతుంది.
ఇంకా ముందే మూడోళ్ళలో జరిపిన మేము విగ్రహావిష్కరణ. ఇంకా ఈ జిల్లాలో 7 విగ్రహావిష్కరణ వచ్చినాం. వారు చెప్పినారు 13 విగ్రహాలు అయినాయని. అయితే ఒకటేంటంటే, నేను క్లుప్తంగా ఐలమ్మ గారి గురించి తక్కువ సమయం, ఎందుకంటే మీకు అందరు ఆకలితో ఉన్నారు, టైం ఎక్కువైంది కాబట్టి. ఐలమ్మ 1895లో ఈ ఓరుగంటి మల్లమ్మ తల్లిగారైనటువంటి పెద్ద వంగలలో జన్మ పొందింది. వారి ఈదునూరు వాళ్ళు, వాళ్ళ వంశం. పుట్టిన తర్వాత వాసం కొంత చెప్పింది మొన్న, 13 సంవత్సరాలకే పాలకుర్తిలో చిట్యాల లక్షయ్య కొడుకైన నర్సయ్య గారికి ఐలమ్మ గారిని వివాహం జరిగింది. చిన్నతనంలో వీళ్ళు అది ఓ పని ఈ పని ఆ పని చేసుకుంటే సందర్భంలో ఐలమ్మ గారికి 24-25 ఏళ్ళు వచ్చే వరకు 5 కొడుకులు, 1 బిడ్డ. ఇంత సంతానం చూసి మనం వృత్తి చేసి బతకడం అనేది కష్టం అని చెప్పి భర్తతోని నర్సయ్య గారితోని, పక్కకు మత్తేదారు ఉంటే ఉత్తమరావు కొండలరావు అనేటువంటి మత్తేదారు దగ్గర, వరంగల్ డిస్టిక్ లోని మనకు 26/9/1895లో జన్మించి అదే విధంగా విరోచకమైనటువంటి పోరాటం చేసిందని. ఎందుకంటే ఆమె మనకు తెలంగాణ విప్లవంలో కాకుండా రైతాంగ పోరాటంలో, అంటే భూస్వామ్యమైనటువంటి వ్యవస్థ ఏదైతే ఉందో నల్గొండ జిల్లాలో కానివ్వండి, వరంగల్ జిల్లాలో కానివ్వండి, సూర్యాపేట ప్రాంతంలో కానివ్వండి, అనేకమైనటువంటి భూస్వామ్యమైనటువంటి ప్రాంతంలో ఆమె యొక్క వేగ చుక్కగా వెలుగు రజాక కుటుంబంలో పుట్టి పెరిగినటువంటి ఈమె ధరలను ధరలను ఎదురించి లక్షలాది ఎకరాల భూములను దేవతలకు పంచిపెట్టినటువంటి వీరనారి మన చాటలేమ. ఎందుకంటే ఈమె ఇప్పుడే కాదు, మనకు అనేకమైనటువంటి ఉద్యమాల్లో చురుగ్గా పాల్గొని ఆమెకు ఎవరు సపోర్ట్ లేకుండా కూడా కానీ తనంటూ పోగు చేసుకొని అందరినీ ఎక్కడి అందరినీ పోగు చేసుకొని మనకు గుణల పైన తిరుగుబడి మనకు లక్షల ఎకరాల భూములను పంచిపెట్టినటువంటి మన వీరనారి మనకు సాగలేయాలని మనం చెప్పుకుని వచ్చాను. మన సమస్యల గురించి నిరంతరం పోరాటం చేసి ప్రభుత్వ దృష్టి తీసుకొస్తున్న మరి గౌరవనీయులు మరి అన్న సుంకన భవిష్యత్తు గారు, మరి వారితో పాటు మరి మన జిల్లా నిజామాబాద్ జిల్లా మరి ఇతర మండలాల నుంచి వచ్చేసిన మీ సంఘ నాయకులందరి ప్రతి ఒక్కరు కూడా, అదేవిధంగా వేదికపై ఆశీస్సులైన మరి ఇక్కడ గ్రామ ఈ కుల సంఘ పెద్దలు బాబన్న గారు, అదేవిధంగా ఈ కార్యక్రమంలో దళిత సంఘ సోదరులందరికీ మరి జిల్లా స్వచ్ఛ భారత్ అధ్యక్షులు గారు భైంస సుత్రాయ గారికి మరి వేదికపై ఉన్న పెద్దలందరికీ ప్రతి ఒక్కరు కూడా పేరు పేరున వేదికపై ఉన్న మరి సంఘ సోదరులు, ప్రతి మండలంలోని మరి తాలూకా నుంచి ప్రతి గ్రామం నుంచి మండలం నుంచి వచ్చేసిన సంఘ నాయకులందరికీ, ప్రతినిధులందరికీ, అదేవిధంగా మహిళా సోదరులు, పత్రికా విలేకరులు, ఛానల్స్ వారందరికీ మా యొక్క ఈ సందర్భంగా ప్రత్యేక ధన్యవాదాలు తెలుపుతూ మరి చాలా సంతోషం. మరి ఈ గ్రామంలో ఒక మంచి కూడలిపై ఐలమ్మ గారి విగ్రహం ఎంతో ప్రతిష్టాపకంగా మీ గ్రామస్తుల సహకారంతో కుల సంఘ పెద్దలందరూ కూడా ఐలమ్మ గారి విగ్రహాన్ని ఎంతో భారీగా మరి ఇక్కడ నెలకొల్పడం జరిగింది. మరి మీ అందరు కూడా ఈ సందర్భంగా గ్రామస్తులందరికీ కులం వారందరికీ కూడా శుభాకాంక్షలు తెలుపుతున్నాను. మరి ఇప్పటి వరకు మాట్లాడిన వక్తలు మరి వీర వనిత స్వర్గీయ ఐలమ్మ గారి గురించి అందరు కూడా చెప్పడం జరిగింది. మరి వారు మరి 1895లో జన్మించడం జరిగింది, మరి 1985లో మరణించడం జరిగింది. సుమారు 90 సంవత్సరాలు వారి జీవితం గడిపారు. మరి వారి జీవితంలో అన్యాయాన్ని పోరాటం చేయడం జరిగింది. ఒక కులంకే కాకుండా అన్ని కులాల వారికి వారు అన్యాయాన్ని ఎదుర్కోవడానికి మరి ఎంతో ప్రతిష్టాత్మకంగా పోరాటం జరిపి దొరలపై, పిత్తందారులపై, బడ వ్యాపారస్తులపై పోరాటం జరిపి మన బీద పడుగు వర్గానికి ఎంతో సాయం చేయడం జరిగింది. మరి వారిని మన జాతి మనందరూ కూడా అన్ని కులాల వారు కూడా ఎప్పుడు కూడా మర్చిపోవద్దని చెప్పేసి మీ అందరు కూడా మనం చేస్తాం. మరి ఈ సందర్భంగా చాలా భక్తులు కూడా మాట్లాడడం జరిగింది. మరి మరి వెనుకబడిన జాతి మరి కులవృత్తి చేస్తున్నాం, మరి ప్రజలకు ఎంతో సేవ చేస్తున్నాం, మరి ఎంతో మీ అందరు కూడా ప్రతి మనిషి కూడా గ్రామంలో మరి ఇన్ని రోజులు ఇన్ని సంవత్సరాల నుంచి ఎన్నో సంవత్సరాల నుంచి కూడా
ప్రతి గ్రామంలో ప్రతి ఇంటి వారికి కూడా మేము సేవలు చేస్తున్నాం. మరి మేము సేవలు చేయండి, మీరు బయట వెళ్ళలేరు, శుభ్రంగా ఉండలేరు, మీ బట్టలు బతక బట్టలు శుభ్రంగా ఉండవు. మరి ఎంత చేస్తున్నాం అంటే మేమే చేస్తున్నాం, అయినా మా జాతికి ప్రభుత్వం కానీ ఎవరు కానీ చూడటం లేదు, మాకు అన్యాయం జరుగుతుందని చెప్పేసి అందరు కూడా బాధపడుతున్నారు. మరి వాస్తవంగా చూస్తుంటే ఇది నిజమే అనిపిస్తుంది, నిజమే. మరి ఈ తరంలో పాత తరం వారు ఈ వృత్తి చేశారు, కానీ మరి ఈ తరం వారు చదువుకోవాలి. అంబేద్కర్ గారు చెప్పినట్టు చదువుకొని ఉద్యోగాలు సంపాదించాలి, వేరే వృత్తి చూడాలి. మరి మీరు ఇష్టం ఉంటే ఈ పని చేయాలి, ఒకవేళ చేయకూడదు అనిపిస్తే మరి చేయడానికి ఇబ్బంది అయితే మరి పని మానుకొని ఇంకా వేరే పని కూడా చేస్తే బాగుంటుందని చెప్పేసి అందుకోసం చదువు. మరి నేను నా ఒపీనియన్ ఏంటంటే ఈ తరం పాత తరం వారు చేస్తున్నారు కానీ కొత్త తరం వారు ఇది మానుకోవాలి. ఎందుకంటే ఇప్పుడు ఇటువంటి పని ఎవరి బట్టలు వాళ్ళు ఉతుకోవాలి, ఇంకో వారితో ఉతకనివ్వకూడదు. అందుకు ప్రభుత్వం ఏం చేయాలంటే వారికి ప్రత్యేకంగా ఏదో మరి లోన్స్ రూపం కానీ ఉద్యోగ రూపం కానీ ఇంకా వేరే వృత్తి కానీ చూపించి వారికి దీని నుంచి విముక్తి చేయాలని చెప్పి నా పర్సనల్ ఒపీనియన్. ఖత్మ్ హోతా హై కల్ ఫిర్ మిలెంగే ఇసీ వక్త్ కల్ తక్ కే లియే ఇజాజత్ దీజియే అష్ఫాక్ అహ్మద్ కో.